아멘. 오늘 설교 제목을 의인의 길은 이렇게 정해 보았습니다. ค่ะวันนี้นะคะสดุดีบทที่หนึ่งเป็นข้อความที่พูดถึงหลักการสำคัญเกี่ยวกับความสัมพันธ์ที่เราควรมีกับพระเจ้าและวิธีที่เราต้องรักษาความสัมพันธ์นั้นให้ถูกต้องนะคะ 세상에는 두 종류의 사람이 살고 있습니다. มีคนสองประเภทที่อาศัยอยู่ในโลกนี้ 하나는 하나님을 사랑하며 하나님을 섬기는 하나님의 사람들입니다. ประเภทหนึ่งคือประชากรของพระเจ้าผู้ที่รักและรับใช้พระเจ้าค่ะ 다른 하나는 하나님을 섬기지 않고 하나님을 사랑하지 않는 세상 사람들입니다. อีกประเภทหนึ่งคือผู้คนในโลกที่ไม่รักหรือไม่รับใช้พระเจ้า 하나님을 섬기며 그 말씀에 순종하며 살아가는 사람들을 거룩한 사람 또는 의로운 하나님의 백성이라고 말합니다. ผู้ที่รับใช้พระเจ้าและดำเนินชีวิตตามพระวจนะของพระองค์นั้นนะคะถูกเรียกว่าเป็นประชากรของพระเจ้าผู้บริสุทธิ์และชอบธรรม 하나님을 섬기지 않고 세상과 세상의 일을 추구하며 마귀를 섬기는 사람들을 마귀의 백성 또는 악한 자, 죄인이라고 말하지요. ผู้ที่ไม่รับใช้พระเจ้าแต่แสวงหาโลกและสิ่งต่างๆในโลกรับใช้มารที่ถูกเรียกว่าเป็นประชากรของซาตานนะคะก็คือคนอธรรมหรือคนบาปนั่นเองนะคะ 본문 시편 1편 내용에 보면 하나님을 사랑하며 섬기는 사람들을 복 있는 사람 또는 의인이라고 말합니다. เมื่อพิจารณาเนื้อหาของสดุดีบทที่หนึ่งนะคะซึ่งพระวจนะในข้อนี้ก็คือบุคคลที่รักและรับใช้พระเจ้าถูกเรียกว่าเป็นผู้ได้รับพรหรือผู้ชอบธรรมค่ะ 악한 사람들을 악인이라고 표현을 하고 있어요. และคนที่ไม่เชื่อและชั่วร้ายถูกเรียกว่าเป็นคนอธรรม 우리가 먼저 개념을 정의하고 넘어가야 될 단어가 있습니다. ก่อนที่จะไปต่อนะคะมีบางสิ่งที่เราต้องชี้แจงให้ชัดเจนในข้อนี้นะคะ 성경에서 말씀하시는 복이 어떤 것이냐라는 거예요. คือคำถามที่ว่าพระคัมภีร์กล่าวถึงคำว่าพร 시편 1편에 보면 복 있는 사람, blessed is the man 이라는 단어가 나옵니다. เนื้อหาของสดุดีบทที่หนึ่งนะคะเริ่มต้นด้วยคำว่าผู้ใดได้รับพร 성경에서 제일 먼저 복이라는 단어가 소개된 곳은 창세기 1장 22절에 소개가 되고 있어요. คำว่าพรถูกใช้ครั้งแรกในพระคัมภีร์ในปฐมกาลบทที่หนึ่งข้อที่ 22 이 창세기 1장 22절에 소개된 복에 대한 그 히브리어를 보면 바라크라는 단어가 쓰여집니다. คำภาษาฮิบรูที่ใช้สำหรับคำว่าพรในปฐมกาลบทที่หนึ่งข้อ 22 คือคำว่าบารัก 여기에 사용된 히브리어는 바라크인데 하나님께서 복을 주셨다 이러한 의미예요. คำภาษาฮิบรูคำว่าบารักนะคะที่ใช้ในนี้หมายความว่าพระเจ้าได้ประทานพรค่ะ 근데 시편 1편에 사용된 히브리어는 에세르 또는 아스와르라는 단어가 쓰여지는데 이것은 하나님께서 온전한 관계를 유지하는 우리들에게 복을 주신다라는 의미로 사용이 됩니다. อย่างไรก็ตามนะคะเอเชอร์หรือว่าคำว่าอาชานะคะที่ใช้ในสดุดีบทที่หนึ่งใช้เพื่อแสดงความปรารถนาที่จะได้รับพรหมายถึงพรสำหรับผู้ที่มีความสัมพันธ์ที่สมบูรณ์และถูกต้องกับพระเจ้านั่นเองค่ะ 본 시편 기자가 말하고 있는 복은 하나님과 우리와의 관계 속에서 주어지는 복을 의미합니다. พรที่ผู้เขียนในพระธรรมสดุดีกล่าวถึงนั้นหมายถึงพรที่ได้รับภายในความสัมพันธ์กับพระเจ้าที่ดีค่ะ 여기서 말하는 복은 하나님께서 우리에게 주시는 은총인데 바로 하나님의 영의 충만함 속에서 나타나는 영적인 축복을 의미합니다. หมายถึงพระคุณที่พระเจ้าประทานให้เป็นพรฝ่ายวิญญาณที่ปรากฏออกมาภายในความสมบูรณ์ฝ่ายวิญญาณ 본문에서 시편 기자가 주장하고 있는 복은 하나님과 우리와의 관계가 이어지는 그 속에서 충만하게 넘치는 하나님의 은총, 하나님의 사랑을 말합니다. พรที่ผู้ประพันธ์สดุดีกล่าวถึงนั้นนะคะหมายถึงพระคุณความโปรดปรานของพระเจ้าที่ยังคงอยู่ในชีวิตของเราอย่างเหลือล้นและอย่างเต็มที่ภายในความสัมพันธ์ที่ดีกับพระเจ้าค่ะ
진정한 복은 하나님과 우리와 아름답게 지속적으로 이어지는 것을 말하는 겁니다. ฉะนั้นพรที่แท้จริงหมายถึงความสัมพันธ์ที่สมบูรณ์กับพระเจ้านะคะ 시편에서 말씀하고 있는 복 히브리어 아사르, 에세르가 헬라어로는 마카리오라는 단어로 쓰여집니다. พรที่กล่าวถึงในข้อนี้ก็คืออาชาหรือคำว่าเอเชอร์นะคะในภาษาฮิบรูซึ่งใช้เป็นคำว่ามาคาริโอตในภาษากรีกในพันธสัญญาใหม่ค่ะ 역시 여기서 말하는 것도 하나님과 우리와의 관계가 이어지는 과정 속에서 하나님을 의지하고 하나님께 순종하며 살 때 주어지는 은혜를 말하는 겁니다. พรที่กล่าวถึงในนี้นะคะหมายถึงคนชอบธรรมที่ดำเนินชีวิตอยู่ในความรักและพระคุณของพระเจ้านะคะพึ่งพาพระเจ้าและดำเนินชีวิตตามพระประสงค์ของพระองค์ค่ะ 성경은 그것이 복이라고 말하고 있습니다. ไม่ได้กล่าวว่าผู้ได้รับพรคือผู้ที่ประดับประดาด้วยไข่มุกหรือเพชรพลอยอันล้ำค่า 복 있는 사람은 값진 진주나 다이아몬드를 치장한 사람이라고 말하지 않아요. ผู้ได้รับพรคือผู้ที่ประดับประดาด้วยไข่มุกหรอไม่ใช่ค่ะ 왕이나 대통령이나 또는 돈이 많은 사람이 복된 것이라고 말하지 않아요. และไม่ได้กล่าวถึงกษัตริย์ของประเทศปนาธิบดีหรือบุคคลที่มีเงินทองมากมาย 시편 1편에서 말하고 있는 복 있는 사람은 하나님과 온전한 관계를 유지하고 있는 사람이다 이렇게 말하고 있어요. กล่าวถึงผู้ที่ได้รับพรนะคะในสดุดีบทที่1คือเป็นผู้ที่รักษาความสัมพันธ์อันดีกับพระเจ้า 1절 말씀에 보면 악인의 꾀를 따르지 아니하며 이렇게 말씀하고 있죠. เขาไม่ทำตามคำแนะนำของคนชั่วค่ะ 이 말은 죄인들의 충고를 따르지 않고 죄인들과 의논하지 않고 죄인들과 하나가 되지 않는 상태를 말하는 겁니다. ในข้อความนี้นะคะการทำตามคำแนะนำของคนชั่วหรือคนอธรรมนะคะหรือเราได้ปรึกษาหารือกับเขาหมายถึงการเป็นหนึ่งเดียวกันกับคนชั่วหรือคนอธรรมนั่นเอง 또 죄인의 길에 서지 않는다 이렇게 말하고 있죠. พระองค์ไม่ทรงขัดขวางคนบาป 역시 죄인과 하나 되어서도 안 되고 죄인들이 추구하는 일을 함께 해도 안 되고 죄인과 함께 길을 가도 안 된다라는 의미예요. แต่ข้อความนี้ยังบอกว่าเราต้องไม่เป็นหนึ่งเดียวกับคนบาปและต้องไม่เกี่ยวข้องกับสิ่งต่างๆที่คนบาปแสวงหาหรือเส้นทางที่พวกเขาเดิน 하나님과의 바른 관계를 유지하고 하나님 앞에 복된 사람이 되기 위해서는 죄와 함께해서도 안 되고 죄인들을 따라서도 안 된다라는 말이에요. เพื่อรักษาความสัมพันธ์ที่ถูกต้องกับพระเจ้านะคะเพื่อเป็นบุคคลที่พระองค์จะทรงอวยพรเราต้องไม่แสดงพฤติกรรมบาปเช่นนั้นหรือคบหาสมาคมกับสิ่งเหล่านั้นที่เป็นเส้นทางของคนอธรรม 그리고 교만과 죄악의 모습을 보여서는 절대 안 된다라고 말씀하는 겁니다. ยิ่งไปกว่านั้นนะคะเราหมายความว่าเราต้องไม่แสดงปฏิกิริยาหรือพฤติกรรมที่เย่อหยิ่งหรือว่าชั่วร้ายอย่างเด็ดขาดนะคะ 2절 말씀에 보면 여호와의 율법을 즐거워하여 그 율법을 묵상하라고 말씀하고 있죠. และในข้อที่2บอกว่าคุณต้องชื่นชมยินดีในพระบัญญัติของพระเจ้าและใคร่ควรถึงพระบัญญัตินั้น 여기서 말하고 있는 여호와의 율법은 하나님의 말씀을 의미합니다. พระบัญญัติของพระเจ้าที่เน้นในข้อความนี้หมายถึงพระวจนะของพระเจ้า 하나님의 말씀을 지켜 행하고 하나님의 말씀을 마음에 새기고 그 말씀대로 살려는 노력 그 자세를 말하는 거예요. นั่นหมายถึงทัศนคติในการจดจำพระวจนะพระคำของพระเจ้าไว้ในใจของเรานะคะเพื่อรักษาและเชื่อฟังและพยายามที่จะดำเนินชีวิตตามพระวจนะนั้น 3절에 보면 그는 시냇가에 심은 나무가 철을 따라 열매를 맺으며 그 잎사귀가 마르지 아니함 같으니 그가 하는 모든 일이 다 형통하리로다 이렇게 말씀하고 있어요. และข้อที่3นะคะเขาเป็นเหมือนต้นไม้ที่ปลูกอยู่ริมทานซึ่งออกผลตามฤดูกาลและใบก็ไม่เหี่ยวแห้งสิ่งใดที่เขาทำก็จำเริญรุ่งเรือง 아무리 좋은 시냇물이 흐르고 또 좋은 나무가 있다 해도
나무와 시냇물이 연계되지 않으면 소용이 없다라는 말씀이에요. แม้ว่าจะมีน้ำไหลผ่านลำธารที่ดีและมีต้นไม้ใหญ่นะคะแต่ก็ไม่มีประโยชน์อะไรเลยหากลำธารและต้นไม้เชื่อมต่อกันเป็นหนึ่งเดียวไม่ได้ 시편 기자는 이 말씀에서 우리와 하나님이 지속적으로 연계되어야 한다라는 중요성을 강조하고 있습니다. ในถ้อยคำที่ผู้เขียนเพลงสดุดีกล่าวไว้นะคะได้แสดงถึงหลักการอันล้ำค่าและสำคัญยิ่งเกี่ยวกับความสัมพันธ์ระหว่างมนุษย์กับพระเจ้า 하나님을 떠나서는 인생이 살 수 없다라는 말씀이죠. นั่นหมายความว่าชีวิตไม่อาจดำเนินไปได้หากปราศจากพระเจ้า 주님께서 하신 말씀도 우리가 기억을 해야 됩니다. เราต้องจดจำถ้อยคำที่พระเจ้าตรัสไว้ให้ดีด้วยนะคะ 요한복음 15장 4절에 이렇게 말씀하고 있습니다. 내 안에 거하라 나도 너희 안에 거하리라. 가지가 포도나무에 붙어 있지 아니하면 스스로 열매를 맺을 수 없음 같이 너희도 내 안에 있지 아니하면 그러하리라. ยอห์นบทที่15ข้อที่4นะคะจงอยู่ในเราและเราจะอยู่ในท่านกิ่งนั้นจะออกผลเองไม่ได้นอกจากจะติดอยู่กับเท้าองุ่นชั้นใดท่านก็เช่นกันจะออกผลไม่ได้ถ้าท่านไม่อยู่ในเรา 이 말씀은 주님이 직접 주신 말씀이에요. นี่เป็นพระวจนะที่พระเจ้าตรัสโดยตรง 주님과 하나가 되어야 또 주님과 붙어 있어야 살 수 있다라는 말씀입니다. หมายความว่าเราจะมีชีวิตอยู่ได้ก็ต่อเมื่อเราเป็นหนึ่งเดียวกับพระเจ้าและยึดมั่นในพระองค์ 시편 1편 6절에 보면 무릇 의인들의 길은 여호와께서 인정하시나 악인의 길은 망하리로다 이렇게 말씀하고 있어요. เพราะพระเจ้าทรงยอมรับทางของคนชอบธรรมแต่ทางของคนอธรรมนำไปสู่ความพินาศ 주님과 하나 된 생명 주의 말씀을 묵상하며 지키며 여호와의 말씀을 즐거워하는 의인은 하나님께서 인정하시는 복을 받게 된다라는 거죠. ชีวิตที่รวมเป็นหนึ่งเดียวกับพระเจ้าคนชอบธรรมที่ใคร่ควรและปฏิบัติตามพระวจนะของพระเจ้าและชื่นชมยินดีในพระวจนะของพระเจ้าจะได้รับการยอมรับจากพระเจ้าและได้รับพร 3절에 보면 그가 하는 모든 일이 다 형통하리로다 이렇게 ข้อ 말씀하고 ที่ 있어요. 3สิ่งใดก็ตามที่เขาทำจะเจริญรุ่งเรือง 여기서 형통하게 된다라는 것은 하나님께서 주시는 은혜와 사랑과 복을 누리게 된다 이런 말씀이죠. คำกล่าวที่ว่าทุกสิ่งจะเจริญรุ่งเรืองหมายความว่าเขาจะได้รับพระคุณความรักและพรที่พระเจ้าประทานให้ 그러나 반대로 악인, 죄인, 오만한 자는 반드시 망하게 된다라는 겁니다. อย่างไรก็ตามนะคะในทางตรงกันข้ามทางของคนชั่วร้ายทางของคนบาปและทางของคนหยิ่งยโสย่อมนำไปสู่ความพินาศ 5절에서 악인은 심판을 견디지 못하고 의인의 회중에 들지 못하게 된다라고 말씀하고 있어요. ข้อที่5บันทึกไว้ว่าคนชั่วจะไม่สามารถทนต่อการพิพากษาได้และจะไม่สามารถเข้าไปในที่ประชุมของคนชอบธรรมได้ 왜 하나님께서 악인의 꾀를 쫓지 말고 죄인의 길에 서지 말고 오만한 자의 자리에 함께 앉지 말라고 하셨습니까? ทำไมพระเจ้าจึงตรัสว่าอย่าเดินตามคำแนะนำของคนชั่วอย่าไปยืนอยู่ในทางของคนบาปและอย่านั่งในที่นั่งของคนหยิ่งยโส 그 길은 망하는 길이고 심판의 길이기 때문입니다. เพราะทางนั้นเป็นทางแห่งความพินาศและทางแห่งการพิพากษา 하나님은 결코 우리들이 악인의 길에 서서 그들과 함께 망하는 것을 원하지 않으십니다. แน่นอนว่าพระเจ้าไม่ได้ประสงค์ให้เรานะคะไปยืนอยู่ในทางของคนชั่วและพินาศไปพร้อมกับพวกเขาอย่างแน่นอน 그래서 예수 그리스도를 보내주셨고 그를 통해서 우리를 구원해 주시는 것입니다. นี่เป็นเหตุผลที่พระองค์ทรงส่งพระเยซูคริสต์มาช่วยเราและให้รอดโดยทางพระบุตรของพระองค์ 지금 우리는 어느 자리에 있습니까? ตอนนี้เรากำลังอยู่บนที่นั่งแบบไหนคะ 오만한 자리는 아닙니까? เราไม่ใช่ที่ของความหยิ่งยโสใช่ไหม 지금 우리가 생각하고 있는 모든 생각은 어디에 머물러 있습니까? ความคิดทั้งหมดที่เราคิดอยู่ตอนนี้มุ่งไปที่ไหน 하나님을 믿지 않는 사람들이 추구하는 꾀에 동조하고 있지는 않습니까? คนที่ไม่รู้จักพระเจ้ากำลังหลงไหลอยู่ในบาปที่ตนเองแสวงหาอยู่ไม่ใช่เหรอ 지금 우리가 가고 있는 길은 어떤 길입니까? ตอนนี้เราทุกคนที่อยู่ที่นี่กำลังเดินอยู่บนเส้นทางแบบไหน
죄인의 길에 동행하고 있지 않습니까? เราไม่ได้กำลังเดินอยู่บนเส้นทางของคนบาปใช่ไหม 지금 우리가 하나님 앞에 간절함으로 추구하는 복은 어떤 복입니까? ตอนนี้เรากำลังแสวงหาพรแบบใดอย่างจริงจัง 좀 더 좋은 것을 먹기 위해서 구하고 있습니까? คือการได้สิ่งที่ดีกว่าหรือ 좀 더 값진 것을 소유하기 위함입니까? คือการได้ครอบครองสิ่งที่ยิ่งใหญ่กว่าใช่หรือไม่ 더 많은 것을 자랑하고 싶어 하는 것입니까? คือการได้โอ้อวดกับคนอื่นว่าเรามีมากกว่าหรือ 지금 우리에게 가장 절실하게 필요한 복은 무엇일까요? ตอนนี้สิ่งที่จำเป็นที่สุดสำหรับเรามากที่สุดคืออะไร 내 안에 계시는 하나님이며 그 하나님으로 만족하며 그 하나님 안에 있는 나를 자랑할 수 있어야 됩니다. สำหรับข้าพเจ้าคือพระเจ้าผู้ทรงสถิตอยู่ภายในใจของข้าพเจ้า และข้าพเจ้าควรพึงพอใจกับการทรงสถิตนั้น และสามารถโอ้อวดเกี่ยวกับการทรงสถิตของพระเจ้าในชีวิตของเรา 하나님이 나의 아버지시며 내가 그의 자녀가 되는 것이 가장 큰 복입니다. พรที่ยิ่งใหญ่ที่สุดสำหรับเราคือการที่พระเจ้าเป็นพระบิดาของเรา และการที่เราได้เป็นบุตรของพระองค์ นั่นคือความมั่นใจที่ยิ่งใหญ่ที่สุดสำหรับเรา 아멘. 아멘. 기도하겠습니다. อธิษฐานร่วมกันนะคะ 오늘 예배에 우리와 함께 하신 하나님 감사합니다. ขอบคุณพระเจ้าที่ทรงสถิตกับพวกเราในการนมัสการในวันนี้ 우리는 하나님을 떠나서 살 수 없다는 것을 깨달았습니다. ข้าพเจ้าตระหนักอยู่เสมอว่าไม่สามารถมีชีวิตอยู่ได้หากปราศจากพระองค์ 항상 주님과 함께하는 임마누엘의 삶이 되게 하옵소서. ขอให้ข้าพระเจ้ามีชีวิตที่ดำเนินอยู่เคียงข้างกับพระองค์อยู่เสมอ 주님 주시는 은혜 안에서 복된 삶을 살게 하소서. ขอให้ดำเนินชีวิตที่ตื่นตัวอยู่เสมอภายในพระคุณที่องค์พระผู้เป็นเจ้าประทานให้ 예수님의 이름으로 기도하옵나이다. ข้าพเจ้าอธิษฐานในพระนามพระเยซูคริสต์เจ้า อาเมน พี่น้องเข้าใจไหมคะ 고군마캅 동력해 주셔서 감사합니다. 이 시간 우리 함께 기도했으면 좋겠습니다. 커하이라우 롱까 아티탕카 우리 시간 말씀을 전해 주셨는데 우리 그 말씀을 생각하면서 함께 기도하기를 소망합니다. 커하이라우 아티탄 도이 크라이크 루언 등 프라탐티 다이람나카 우리 프라이에수 쌈크랑 레오 아티탄카 우리 함께 우리 예수 세 번 부르고 함께 기도하겠습니다. 프라이에수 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 할렐루야. 하나님 아버지 감사합니다. 오늘 귀한 말씀 전해 주셨는데 우리가 정말 하나님의 복을 받는 사람이 되어지기를 소망하고 정말 하나님의 말씀을 날마다 묵상하며 살아갈 수 있는 그러한 저희들이 되어지기를 간절히 소망합니다. 하나님, 우리를 불러주셨고 생명 주셨고 구원의 길로 인도하여 주셨습니다. 그것만으로도 너무 감사하지만 하나님을 알아갈 수 있는 말씀을 주셔서 그 말씀을 묵상함으로 통하여 우리를 복 있는 자리로, 우리를 행복한 사람으로 하나님 말씀을 정말 귀한 그 복 가운데로 인도하시는 그 주님을 만나게 됩니다. 세상의 복을 쫓아가는 것이 아니라 하나님께서 주시는 그 참된 복을 쫓아 살아갈 수 있는 저희들 되게 하시니 또한 감사합니다. 우리 모두에게 하나님과 함께 동행하고 동하며 나아갈 수 있는 그러한 저희들 되어지게 하여 주옵시고 오늘 이 시간 함께 예배 모든 청년들과 함께한 모든 이들이 이 말씀 가운데 걸어갈 수 있도록 주님 도와주시옵소서. 그래서 말씀의 능력이 있고 말씀의 힘이 있음을 우리가 경험하며 나아갈 수 있는 그런 저희들이 다 되어지게 하여 주시옵소서. 말씀을 듣고 따름이 우리의 기쁨이 되어지게 하시고 말씀을 듣고 지킴이 우리의 행복이 되어지게 하여 주옵시고 그 말씀 위에 가운데 나와 함께 하시는
주님을 경험하며 나아갈 수 있는 그런 또한 저희들이 되어줄 수 있도록 주님 인도하여 주시옵소서. 말씀의 능력이 있음을 믿습니다. 말씀의 하나님 우리와 함께 하심을 믿습니다. 말씀과 함께 나아갈 수 있는 우리 모든 이들 다 되어줄 수 있도록 주여 함께하여 주시옵소서. 우리 한 번 더 기도하기를 원합니다. 거하이라우롬 까티탐. 요즘 주변에 많은 아픈 사람들이 많습니다. 우리 주변에. 그래서 우리의 건강과 또 함께하는 우리 공동체의 건강을 위해서 함께 기도했으면 좋겠습니다. 추앙이 믿고 뿌아이 롭광 연마카 아짬마 마이 비싸 그다음에 박옌 비싸 카 그래서 푸엉라우카 가오자이 코하이라우로가 아티타노음까 포수각감 콩푸엉라우 투콩감 할렐루야. 네, 파 예수 쌈크랑 레오 아티탄캅 파 예수 할렐루야. 하나님 다시 한번 기도합니다. 우리 사랑하는 공동체에 하나님 건강을 위해 기도합니다. 하나님께서 우리를 이 땅에 태어나게 하셨고 또 우리에게 귀한 사명을 주셨는데 그 사명을 다하기까지의 우리에게 건강을 허락하여 주시옵소서. 아픈 자들이 병상에서 일어나게 하여 주옵시고 아픈 자들에게는 그 병마가 떠나가게 하여 주옵시며 예수 그리스도의 보혈로 깨끗이 씻어지게 하여 주옵소서. 그래서 하나님을 찬양하고 하나님을 경배하게 하여 주옵소서. 하나님 우리가 병원의 의사의 병원의 약에 의존하는 것이 아니라 예수 그리스도의 보혈로 말미암아 치유함을 경험케 하는 그런 저희들이 또한 되어지도록 주님 도와주시옵소서. 하나님 이곳에 열악한 환경으로 인하여서 또한 먹는 것으로 인하여서 하나님 많은 고통 가운데 있는 하나님 우리 공동체들의 자녀들이 있습니다. 하나님 그 열악한 환경 속에서도 하나님 그것을 통하여서 또 우리의 건강을 지키시기를 소망합니다. 하나님 위험들이 있습니다. 위장이 아픕니다. 하나님 고혈압들이 있습니다. 하나님 모든 것들이 하나님 건강들이 좋지 않습니다. 피를 깨끗하게 하여 주옵시고 혈압이 낮아지게 하시며 하나님 모든 것들이 정상적으로 돌아와 재기능할 수 있도록 치유의 손길로 하나님 함께하여 주옵시고 우리의 모든 이들이 다 나아갈 수 있도록 주여 인도하여 주옵소서. 그래서 우리가 하나님을 경배하고 찬양하고 말씀 읽고 마음으로 나아갈 수 있는 그러한 저희들 다 되어줄 수 있도록 주여 함께하시고 인도하여 주옵소서. 그래서 주님을 경배하게 하시고 주님께 영광 돌며 나아갈 수 있는 우리 목된 그런 우리 모든 이들 다 될 수 있도록 주님 도와주시옵소서. 아티탄 나이 파라난 파라 예수 그리스도 아멘. 할렐루야 할렐루야 아멘. 우리 광고는 주보를 참조해 주시기 바랍니다. 쌈나빠라깐 땅땅 까로나 두와이나 수집바나카 가오짜이카 가. 우리 시간 헌금을 위해서 기도하고 우리 서목사님 나오셔서 축도로 모든 예배를 마치도록 하겠습니다. 아티탄카 카테 빠라짜오 행캄 코프라군 쌈나 파라군 투콘 빠라까 나이와니카 라코 타와이 쌈니 도아이 짜이 못한나 짝싱티 브라운송 빠라탄 사이 코 하이 쌈니 차이퍼 파라라 차키 공브라옹 레퍼간 빠라간 카우브라스 코송 와이폰 퉁무 티 타와이 레송 떤댐치 콩카우 투관 아티탄 나이프라난 파라예스 크리짜오 아멘. 짜피 나미사간 두아이간 칸커 파라폰 아짠서카. 이제는 우리 주 예수 그리스도의 은혜와 아버지 하나님의 크고 놀라우신 사랑과 성령님의 감동, 감화, 교통, 치료, 충만하심이 여기에 모인 우리들과 흩어져 있는 우리 모든 동역자들 위해 예로부터 영원토록 함께 하시기를 축원하옵나이다. 아멘. 아멘. 거프라자 본카 우리 shake hand for tip. Stand up please.